హాయ్ హలో అందరికి నమస్తే, వెల్కమ్ టు తెలుగు విలేజ్ టీవీ. నేను మీ సోమశెట్టి శ్రీనివాస్. మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం బుచ్చాపల్లి గ్రామంలో ఈ కోలాటం ఆటలు ఆడుతున్నారు. కాముని పున్నం సందర్భంగా ఇక్కడ హోలీ పండుగ చాలా గ్రాండ్గా చేస్తారు. కాముని ఆటలు హోలీకి ముందు రోజు ఒక 9-10 రోజుల నుండి ఆటలు కోలాటం ఆటలు మన ప్రాచీన సాంప్రదాయం ఇది. కోలాటం ఆటలు చాలా గమ్మత్తుగా ఆడతారు. ఇక్కడ మనం వచ్చినాం, వీళ్ళని అడుగుదాం. అన్నలందరూ నమస్తే. ఇప్పుడు ఈ ఆట ఎప్పటి నుండి ఆడతారు అది కొంచెం చెప్పండి. 40 సంవత్సరాలు. 40 సంవత్సరాలు. నాకు నిన్నటి వరకు 40 సంవత్సరాల నుంచి మేమే 3 రూపాయలు ఏ పాట పాడాలని మంచి ఊతిలీడారు, మంచి సంబరంగా ఆడతారు. 10 సంవత్సరం ఆడతారు. వీళ్ళంతా మా కమిటీ సభ్యులు, చిన్న బచ్చాలు. మీరు నేర్పేరు వీళ్ళకి? బాబు చెప్పే, నువ్వు చెప్పు. 40 సంవత్సరాలు ఆడుతున్నాం. ఆడుతుంటే ఆ ముచ్చట మాకు వచ్చింది. మేము కూడా ఆ 10 రోజుల సందర్భంగా ఆడుతూనే ఉన్నాం. 10 సంవత్సరం ఆడతారా? 10 సంవత్సరం ఆడతాం. 10 సంవత్సరం ఆడతాం, ఎంజాయ్ చేసుకుంటాం అంతే. ఢిల్లీలో లోటాలలో వెళ్ళలేవు, ఎంజాయ్ సంబరం కోసం యూత్ అందరూ ఆడుకుంటాం ఎంజాయ్. ఇప్పుడు ఆ కోలాటం ఆట చూద్దామా? చూద్దాం ఫ్రెండ్స్. వీళ్ళు ఆడే కోలాటం ఆట ఇప్పుడు చెప్పారు కదా, 40-50 సంవత్సరాల నుండి మా తాతలు ఆడిరు. మా తాతలు మా తండ్రులు నేర్పితే, మా తండ్రులు మాకు నేర్పితే మేము ప్రతి సంవత్సరం సంబరంగా ఆడుకుంటామని ఈ బుచ్చాపల్లి గ్రామం వాసులు వీళ్ళందరూ చెప్తున్నారు. ఇప్పుడు వీళ్ళు ఆడే కోలాటం ఆట చూద్దాం ఫ్రెండ్స్. లెట్స్ గో.
ఫ్రెండ్స్ చూసారు కదా, ఇది వీడియో, ఈ కోలాటం ఆట వీడియో ఎట్లుందో చూసారు కదా. మన తెలుగు సాంప్రదాయము, ప్రాచీన ఆటలు, ఇట్లాంటి ఆటలు పూర్వకాలంలో చాలా ఆడేటోళ్ళు. పని నుండి పాట పుట్టింది. ఆ పాట ఈ ఒక్కొక్క క్రమక్రమేణా ఈ విధంగా ఆటలు ఆడుతూ ఆ పల్లెలలో ఏ పండుగ వచ్చినా సంబరంగా గడిపేవారు పల్లెవాసులు. పట్టణాలలో ఇలాంటివి ఎప్పుడు ఎక్కడ కనబడవు. పల్లెలలో సంబరంగా ఏ పండుగ వచ్చినా సందడిగా ఉంటూ అందరూ ఒక దగ్గర జమయ్యి, గుడి దగ్గర కానీ బడి దగ్గర కానీ జమయ్యి సంబరంగా ఆడుకునే ఆటలు ఇవి. ఇది చూసారు కదా వీడియో. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇట్లాంటి నా మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మరొక వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్, బాయ్.